আশার বাঁশ সিলেটের ঐতিহ্যবাহী খানির মাঝে একটা পড়ে। আর মৌলভীবাজারর মাঝে সব রেস্টুরেন্টো অ্যাকচুয়ালি খানিটা পাওয়া যাইতো না। আর আমরার সব রেস্টুরেন্ট বা ক্যাফের মেনু থাকে থাই, Chinese, Mexican cuisine, যার কারণে আমরা আশার মাংস বা চাউলর রুটি, I mean, রেস্টুরেন্টো বা ক্যাফেত গিয়া বইয়া খাওয়ার সুবিধা আছিল না, একমাত্র ঘরো হোমমেড ছাড়া। So first time মৌলভীবাজারর মাঝে চৌধুরী ক্যাফেত আপনারা আশার মাংস দিয়া রুটি, চাউলর রুটি দি খাইতা পারবা একবারে ঘরোয়া পরিবেশে। আর আমার গেছে টেস্টটা 10 অন 10 লাগছে, কারণ আপনারা খাইলেই আলাদা একটা আপনার মুখো টেস্ট আইব, লগে ফ্লেভারও, I mean, মিলে, যেটা আপনারা ঘরর মাঝে খাইলে পাইবা। আর যেহেতু ফার্স্ট মৌলভীবাজারর মাঝে চৌধুরী ক্যাফেতউ আপনারা পাইবা আশার মাংস দিয়ে চাউলর রুটি দি। আর অন্য কোনো রেস্টুরেন্টো পাওয়া যাইতো না, যেটা ফার্স্টে আমরা খাইতে অইলে হয়তো বা দূরই যাওয়া লাগতো বা শ্রীমঙ্গল যাওয়া লাগতো, এখন আউটসাইড এরিয়া গিয়া আশার মাংস খাওয়া লাগতো। সো, আপনারা নাগালেই পাইবা।